사장님 지금 뭐예요 이게? 아, 지금 원목 들어와가지고. 네, 예. 예, 원목 이제 하차 작업 해야 됩니다. 지금 몇 톤 들어온 거예요? 보통 한 차에 한 20톤 정도씩 들어오니까요. 오늘 네. 해야 되니까 한 60톤 조금 넘겠네요. 많이 들어온 거 아니에요? 아, 뭐 많이 들어온 건 아니에요. 근데 요즘에는 남은 거기가 어려워서 이 정도 많이 들어온 거예요. 아 진짜요? 오늘 들어온 물량이 결코 많은 양이 아니라는 갑부. 그도 그럴 것이 이 60톤이 모두 단 일주일 만에 판매되기 때문이라는데요. 여기에 나무가 꽉 차면 한 1000톤 정도 되는데 가을 성수기 때 지금 다 나갔고요. 빨리 또 나무를 받아야 되는 상황입니다. 갓 들어온 원목들은 우선 야외에서 평균 3, 4개월의 자연 건조 과정을 거치게 됩니다. 그렇게 눈, 비, 바람을 견뎌내며 1차 자연 건조를 마친 원목들은 장작이 될 준비에 들어가기 위해 공장으로 옮겨지는데요. 양이 워낙 많다 보니 일일이 사람 손으로 자르기엔 무리가 따를 수밖에 없겠죠. 기계의 힘을 빌려 쪼개기만 하면 끝인 줄 알았는데 어라? 갑부의 손에 들린 저것은 톱 아닌가요? 그리고는 가차없이 나무를 잘라내기 시작합니다. 아무래도 모든 나무들은 자연이 키워낸 것들이다 보니 모양과 크기가 제각각일 수밖에 없는데요. 때문에 조금 번거롭더라도 이 작업을 꼭 해줘야 차질 없이 일을 진행할 수 있답니다. 이 기계에 들어갈 때 걸릴만한 부분들은 미리 제거를 해주는 게 좀 빨리빨리 작업을 할 수 있습니다. 울퉁불퉁한 곳들을 제거해 주었다면 다음은 적당한 길이로 잘라줄 차례. 길이는 30cm 정도가 좋다는데요. 알맞게 잘렸으면 다음 단계로 이동합니다. 이 기계는 도끼 역할을 해준다는데요. 그대로 넣어만 주면 굵었던 원목이 가늘게 쪼개져서 나온답니다. 이렇게 장작으로 다시 태어난 나무들. 기계가 일을 해준다 해도 곳곳에서 사람의 손길을 필요로 하기 때문에 쉴 틈이 없다네요. 이 케이지를 차곡차곡 쌓아야 되기 때문에 소목하게 올라온 것들은 평평하게 이제 잘 걸러줘야 돼요. 순조롭게 작업이 진행되던 그때 뭔가 문제가 발생한 것 같습니다. 원목이 안으로 들어가지 못하고 계속 헛도는데요. 대체 무슨 일이 일어난 거죠? 그럴 땐 해결사가 있죠. 사장님 여기 한번 봐주세요. 갑부가 기계 안을 유심히 살펴봅니다. 그리고는 쪼개지다만 원목을 꺼내 올리는데요. 다행히 그리 큰 문제는 아닌 것 같습니다. 나무가 이렇게 위치가 틀어져서 서버리면은 옆면으로 도끼날이 들어가면 안 쪼개지거든요. 이럴 때는 열고 꺼내서 위치를 바꿔줘요. 장작이라고 해서 다 같은 것이 아니라는데요. 종류에 따라 그 쓰임새와 제작 방식의 차이가 있답니다. 이 기계에서 나온 장작은 한눈에 봐도 조금 굵어 보이죠? 요 장작은 가늘어 보이는데요. 왜 이렇게 다르게 만드는 걸까요? 흑염에서 조금 왔다 갔다 하는 정도 나무들은 쪼개목이나 절단목, 난방용 장작을 만들고요. 그 다음에 저렇게 이제 한 25cm 이상 정도 되는 두꺼운 나무들은 그 캠핑용 장작이나 바베큐용 장작을 만들어요.